그래서 공부를 좀 해오셨어요? 좀 부족했어요. 블랙라벨이 너무 어려워? 좀 어렵긴 해요. 근데 선생님이 계속 이야기를 좀 하고 있다. 거기는 한두 문제를 더 맞추기 위해서 하는 것에 불과하다고 선생님이 여러 번 지금 이야기하고 있습니다. 그러니까 복습을 할 때 그 센 정도는 완벽하게 내가 풀 수 있다. 이게 되고 나서 블랙라벨을 한두 문제를 더 알아보자. 이런 개념으로 공부를 하셔야 됩니다. 그래야지만이 그 1등급이 나옵니다. 제 말을 믿으세요. 제발 좀. 자, 일단 블랙라벨 질문을 번호로 그냥 질문하세요. 번호로. 그냥 번호로. 너 앞에 다 풀어왔어? 너 앞에 안 풀었지? 여기 풀었는데 여기는 술. 야, 이놈은 앞에를 풀어야 한다고 선생님 수도 없이 이야기하는데 좀 엉뚱한 게 자꾸 문제를 푸네. 그게 아니라 여기는 황등식 인수그 그런 거 있던데요. 일단 질문을 일단 받고 하자. 질문을 다 해보세요. 안 되는 거 다 질문하세요. 9번하고 19번. 예. 그 다음에요. 네, 4번, 4번, 5번, 5번, 8번, 8번, 10번, 11번. 10번, 11번. 다 나왔어요. 이게 전부야. 이거밖에 안 해왔어? 네. 뒤쪽 30번까지 하나도 안 해왔어? 이게 나머지 정리 그거라서 다 모르겠던데. 아니, 이게 지금 뭔 엉뚱한 소리야, 얘가. 진짜. 아니, 이제 시험이 이게 다 나머지 정리지. 그럼 뭐야, 일장에서 우리가 배웠던 게 이게 다 나머지 정리, 이게 이건데, 먹과 나머지 이런 건데. 공부를 좀 제대로 하는 건 맞습니까? 어떻습니까? 나 미쳐버리겠네요. 이거하고 아까 이거하고 이것은 다 연결이 되어 있는 내용이에요. 나 미치겠네. 다음 주 목요일 날까지 여기까지 다 해오고 갔어요. 여기까지. 아니 제발 좀 문제를 좀 똑바로 좀 풀어라. 선생님 지금 이러다가 큰일 나게 생겼어 이놈아. 선생님 뭐하러 너한테 지금 이렇게 갈구겠니? 내가 뭐 할 일 없어 너를 갈구냐? 여기 답답한 놈아. 자, 19문제 보세요. (19문제는) 다항식 fx다라고 하는 것이 fx라고 하는 것이 뭐가 돼? ax의 4승 마이너스 3x의 이게 제곱인가요? 네. 제곱 플러스 얼마? a 빼기 1의 x 빼기 얼마? 4에 대해서 뭐가 돼? fx 더하기 3을 뭘로? x 플러스 2로 나눠 떨어질 때 이렇게 돼 있어요. 그럼 우리 항상 우리 뭐라 그랬어? 피제수는 제수 곱하기 목 더하기 나머지하고 똑같다고. 항상 이건 항등식이라고 하는 거야. 뭐라고 하는 것은 어떤 피제수는 x-알파로 나누면 몫은 얼마일지 모르지만 나머지 이건 작은 거면 항등식이다 이렇게 이야기한다고. 그러면 이 f의 x 더하기 3은 x 더하기 2로 나눈 나머지다. 어떤 fx는 x 빼기 알파로 나온 나머지는 뭐가 돼? 나머지 r은 당연히 f 알파지. r은 뭐가 된다고? f 알파가 된다고. 얘를 0으로 되게 하는 값을 대입해주면 무조건 나머지가 되는 거야. 그러면 이 식을 x 더하기 2로 나온 나머지는 얼마가 돼? 물론 여기에 당연히 몫은 얼마가 나올 것이고 뭐 나머지가 이렇게 있겠지. 이 나머지를 어떻게 구하냐고. 어떻게 구하지? 마이너스 2로 대입하면 되지. 뭘 어떻게 구해?
따라서 뭐가 되겠어? F1이 바로 답이 된다 이 말의 뜻이라고. 이해돼? 그러니까 F2를 구하라라는 게 지금 문제의 요점이야. 그런데 지금 우리 뭐라고 적용되어 있냐면 이거에 대해서 이걸로 나눴을 때 나눠 떨어진다 그랬으니까 이 나머지가 제로다 이 말이야. 제로다. 그러니까 당연히 1을 갖다 대입해주면 뭐가 되겠어? A 빼기 3 그 다음에 뭐가 돼? A 빼기 1 빼기 얼마? 4가 0이 된다. 이게 답이라고. 그러니까 2가 되고 여기는 얼마가 돼? 8이 되겠죠. 그래서 A는 얼마? 정답 4가 바로 답이 되겠지. 아니 이걸 이해를 아직까지 못한단 말이야. P 어떤 당시 fx는 x 빼기 뭐가 돼? 아니 어떤 당시 예를 들어 37이라는 놈은 5 곱하기 7 더하기 2가 된다니까 얘를 나눗셈 5로 나누면 뭐가 돼? 몫은 7이 되고 나머지는 2가 된다 이 말이야. P제수는 제수 곱하기 목 더하기 나머지하고 똑같다고. 이건 언제나 성립한다고. 그러니까 37을 5로 나누면 몫은 7이 되고 뭐가 돼? 나머지는 2가 된다. 또 다르게 이야기하면 37은 7로 나누면 몫은 5가 되고 나머지는 2가 된다. 이렇게 이야기하는 거라고. 그러니까 P제수는 제수 곱하기 목 더하기 나머지하고 똑같다고. 뭐라고? 여기다 써줄까요? P제수는 뭐 한다고? 제수 곱하기 목 더하기 나머지하고 똑같다니까? 이게 자변고배는 언제나 항등식이라고. 이 37은 이렇게 바꿀 수 있다고. 자변고배는 항상 똑같다고. 이해됐어? 좌변과 우변은 이 x에다 어떠한 값을 대입했다 할지라도 항상 성립한다고. 뭐라고? 이것이 항등식이라고. 항등식. 언제나 이 값은 이렇게 된다고. 항상 그렇게 된다고. 그러면 내가 이 r을 구하기 위해서는 뭘 대입해야 되겠냐고. 마이너스 1을 대입해야 된다 이 말이야. 다른 걸 대입해도 다 성립해. 근데 선생님 누차 이야기하잖아. 왜 다른 걸 대입 안 해? 문제를 풀기 위해서 뭐 대입해봤자 의미가 없기 때문에 대입 안 하는 거라고. 그래서 r을 구하기 위해서는 당연히 마이너스 1을 대입해야 되지. 그러니까 당연히 뭐가 돼? F1은 바로 r이 되는 거지. 예를 들어서. 이해됐어? 다시 한번. 어떤 당시 fx를 x 빼기 알파로 나누면 몫이 있을 거고 나머지가 있을 거라고. P제수는 제수 곱하기 목 더하기 나머지하고 언제나 똑같다고. 언제나. 항상 성립한다고. 37은 5 곱하기 7 더하기 2하고 언제나 똑같다고. 잘 모르겠으면 이 생각을 항상 하란 말이야. 뭐니? P제수는 제수 곱하기 목 더하기 나머지하고 똑같다고. 뭐라고? 37은 5 곱하기 7 플러스 2하고 똑같다니까? 그러면 얘로 나눴으면 얘가 뭐가 돼? 얘가 제수. 얘는 나눗셈을 당했으니까 P제수. P라는 말은 당하다 이런 소리. 당하다. 나눗셈을 당한 놈은 P제수는 제수 곱하기 목 더하기 나머지하고 똑같다고. 이 나머지는 이 제수에 비해서 뭐한다? 한 차수 이상이 낮아지라고. 이 숫자는 이 숫자에 비해서 더 작으라고. 그러니까 이 식을 x 더하기 2로 난 나머지는 마이너스 2를 대입하면 된다니까? 그러면 이 나머지 r이 나온다 이 말의 뜻이야. 그러니까 얘가 저러니까 얘가 바로 성립하니까 답은 4가 된다 이 말의 뜻이라고. 뭔 말하는지 이해됐습니까? 다시 한번 물어봐 보자. 어떤 식을 x 플러스 2로 나눠 떨어진다 이 말이 무슨 말이라고? 어떤 당시 fx는 이거로 나눴더니 몫은 이렇게 됐다. 쉽게 말하면 이 식은 x 플러스 2 곱하기 얼마로 인수분해 된다 이 말의 뜻이라니까 수학에서는. 왜 그러냐면 더하기 3이 있어야 하는데 얘가 지금 나눠 떨어진다 그랬으니까 0일 거 아니니. 그러면 한 더하기 더하기 빼기로 쭉 연결되어 있는 것이 두 식의 곱으로 연결됐다. 이것을 우리는 인수분해 했다라고 이야기한다고. 그러니까 인수분해를 하기 위해서는 얼마를 대입하면 제로가 되는가가 되게 중요하다고 수학에서는. 3을 대입해서 제로가 됐다. 그 말은 무슨 말을 하고? 그 식은 x 빼기 3 곱하기 얼마로 인수분해 된다 이 말의 뜻이라고. 그것이 바로 뭐한다? 인수 정리를 이용한 뭐한다? 이용한 인수분해라고.
이런 거 다 어디에서 나온 거야? 다 나머지 정리에서 나온 거야. 뭐라고? P제수는 제수 곱하기 뭐 더하기 나머지. 근데 이 나머지가 0이야. 그러니까 이 놈은 뭐 곱하기 뭐로 이렇게 인수분해가 되더라 이런 말의 뜻이라고. 이 원리만 알면 모든 게 다 똑같은 내용이야 지금. 이 내용이 뭐 나머지 정리고 뭐고. 우리 그럼 뭐하러 예습을 했겠어? 당연히 한꺼번에 모든 걸 받아들이려고 예습을 한 거지 이놈아. 안 그래? 통합적인 생각을 해야 될 거 아니야. 통합적인 생각 이제는 부분적인 생각이 아니라 뭐라고? P제수는 제수 곱하기 뭐 더하기 나머지하고 언제나 똑같다. 자변과 우변은 항등식이다. 이걸 머릿속에 기억하란 말이야. 그러면 이렇게 되는데 그러면 이 R을 구하기 위해서는 얘가 제로가 되기 위해서는 마이너스 1을 대입하면 된다. 이게 원리야 원리. 이게 뭐가 어려워? 뭔 말인지 이해됐어? 자, 다음에 4번으로 가보겠습니다. 자, 이 fx다라고 하는 게 지금 뭐가 나왔냐? 뭐가 되어 있어요? 1 더하기 x 빼기 x의 제곱 더하기 x의 3승 마이너스 x의 4승 이것이 뭐가 돼? 제곱. 이런 것이 있는데 뭐 한다고? 기억. x 이게 뭐니? 육승항? 육승항의 개수가 뭐가 되냐? 개수가. 그러면 x의 육승항? 그러면 뭘 해야 되겠냐면 얘를 제곱이라 그랬으니까 뭘 해야 되겠어? 두 번을 곱하기 하나 나눈 소리잖아. 두 번을. 1 더하기 x 빼기 x의 제곱 더하기 얼마? x의 3승 마이너스 x의 8승 x의 4승. 내용 여기까지 이해됐어? 그럼 어떻게 하면 x의 6승이 나올 수 있겠어? x의 6승은 2차 4차 3차 3차 이거 이럴 때만 x의 6승이 나올 수 있겠지. 그러니까 이렇게 계산하니까 뭐가 돼? 1 x의 6승. 이렇게 계산하면 또 1 x의 6승. 이렇게 계산하니까 또 1 x의 6승. 그러니까 뭐가 돼? 당연히 3이 된다. 참이 된다 이 말의 뜻이에요. 이해됐습니까? 그 다음에 두 번째 이 fx가 뭔지 알아? 이 fx가 이렇게 생긴 놈이야. 1 빼기 1 더하기 x 빼기 x의 제곱 더하기 x의 3승 빼기 x의 4승의 제곱이라는 놈인데요. 이것을 지금 뭘로 나눴다고? x의 제곱 플러스 1로 나누라고. 뭘로? x의 제곱 플러스 1로 나누라고. 내용 여기까지 이해됐니? 그러면 자 예를 들어서 이것을 봐봐. 이것은 뭐가 되니? 자 x의 마이너스 x의 제곱으로 묶어보면 뭐가 되지? x의 제곱 플러스 1이지. 그러니까 x의 제곱 플러스 1 곱하기 얼마라는 이 식은 x의 제곱 플러스 1로 나누면 나머지가 얼마나 되겠니? 미치겠다. 도대체 뭘 배우는지 잘 모르겠는데 요즘 8 곱하기 5를 8로 나오면 나머지가 얼마니? 어? 0이라고 수도 없이 지금 이야기를 하잖아 이놈아. 그러면 자 x의 제곱 플러스 1 곱하기 얼마 그거의 제곱은 x의 제곱 플러스 1로 나오면 나머지가 얼마냐고. 0이 된다고. 그러니까 얘는 나머지가 0이니까 얘를 가지고 따질 이유가 없다고. 그 다음에 이것도 또 봐. 뭐가 되겠어? x로 묶어주면 x의 제곱 플러스 1이잖아. 그러면 이걸 또 제곱하고 뭘 곱하기 한다 하더라도 이것은 x의 제곱 플러스 1로 나오면 나머지가 얼마가 되냐고. 0이 된다고. 0. 그러니까 얘도 나머지가 0이고 얘도 나머지가 0이니까 답은 뭐가 되겠어? 답은 1의 제곱이 답 되겠지. 뭔 말하는지 이해됐어? 그래서 RX가 얼마라고? 1의 제곱이라고. RX가 1의 제곱이니까 R0도 1이고 R100도 1이고 R1000도 1이다 이 말이야. R0가 1인 게 아니라 모든 RX가 1이라고. 이해됐어? 미음도 참이 된다 이런 소리야.
방식 fx와 이것으로 나눴을 때의 나머지는 서로 똑같은가라 좀 물어봤어요. 그러니까 이제 교재에서는 x의 제곱 더하기 얼마가 되겠니? x 더하기 3의 제곱이니까 얼마가 돼? 6x 더하기 9가 있지. 얘를 지금 뭘로 나누라고? x의 제곱 마이너스 2x 더하기 2로 나누라고. 그렇지? 그러니까 1, 여기는 x의 제곱 마이너스 2x 더하기 2 위에서 밑에를 빼. 정답 얼마? 8x 더하기 7인가? 이거 지금 물어보고 있는 거야. 이해됐어? 자, 그러면 나는 이것이, 자, 또다시 이렇게 쓸게. 이것이 뭐라고? 이것이 fx라고. 이 fx는 뭘로 지금 하냐고? x의 제곱 마이너스 2x 더하기 2로 지금부터 우리가 이제 나누어 보자고. 그런데 x의 제곱 마이너스 2x 그러면 이것을 x의 제곱 마이너스 x 빼기 x 플러스 아무튼 2 이렇게 한번 예를 들어 해봐보자. 자, 그러니까 이것이 뭐가 되냐면 이것을 말을 어렵게 하지 말고 이 안쪽에 있는 걸 그러면 너 참 왜 이렇게 이 모양이 꼴이야. 이게 나오다 안 나오다. 마이너스 x의 4승 더하기 x의 3승 마이너스 x의 제곱 더하기 얼마? x 더하기 1 이것을 얘로 나누죠. x의 제곱 마이너스 2x 더하기 2로 나누죠. 그럼 뭐가 돼? 마이너스 x의 제곱 마이너스 x의 4승 플러스 이렇게 계산하니까 뭐가 돼? 2x의 3승 마이너스 2x의 제곱 위에서 밑에를 빼죠. 마이너스 x의 3승 플러스 x의 제곱 더하기 x 더하기 1이야. 내용 여기까지 이해됐니? 네. 그러면 이제 또다시 얼마를 곱하고 마이너스 x를 곱해줘. 또. 그럼 마이너스 x의 3승 플러스 2x의 제곱 마이너스 2x 위에서 밑에를 빼줘. 없어지고 빼줘. 마이너스 x의 제곱 이거 빼줘. 계산해 주니까 얼마니? 플러스 3x인가? 3x 더하기 이렇게 되겠지? 마이너스를 또 해줘. 그럼 마이너스 x의 제곱 그 다음에 플러스 2x 그 다음에 얼마가 돼? 마이너스 2 위에서 밑에를 빼. 그럼 뭐가 되니? x 플러스 3이 되겠지. 이해됐니? 그러면 이 식을 나는 뭐라고 쓸 수 있는지 알아? 이걸로 나눴더니 몫은 이렇게 되고 나머지는 얘가 된다. 이렇게 쓸 수 있어. 이 안에 있는 걸 내가 써보면 이렇게 된다고. x의 제곱 마이너스 2x 더하기 얼마? 2. 그 다음에 마이너스 x의 제곱 마이너스 x 빼기 1 더하기 x 더하기 3의 제곱 이렇게 되는 거야. 이 fx는. 내용 여기까지 이해돼? 그러면 이거 전체를 a라고 봐. 얘를 a 얘를 b라고 봐. 그럼 a 더하기 b의 제곱이야. 그럼 뭐가 돼? a 제곱 플러스 2ab 플러스 b의 제곱 이런 꼴이 돼. 이것을 이 값을 c야. 자, a는 c에 뭐가 되겠어? 이 전체를 a라고 봤어. a는 c에 뭐가 돼? 배수가 되지? c 곱하기 얼마가 a일 거 아니야. 그러면 이 a 제곱은 당연히 c로 나누면 나머지가 뭐가 될까? 0이 되지. 그러니까 얘가 다 0이 돼버린 거야. 그러니까 결론적으로 얘만 지금 가지고 따지는 거야. 그러니까 결론적으로 뭐가 되는 거야? x 더하기 3. 아까도 x 더하기 3 아니었어? x 더하기 3 제곱이잖아. 그러니까 똑같다 이 말이야. 결론. 그러니까 뒤로 또 어쩐다? 참이 된다 이런 소리야. 생각을 잘 해봐봐. 내가 선생님이 지금 뭘 지금 강조를 하고 있는지 계속 생각을 해보라. 이거 우리 어디서도 문제 풀었어. 센 C에서도 문제를 풀었어. 이 문제. 선생님이 집어줘? 딱 집어줘? 이 문제라니까? 이 문제잖아. 이 문제. 이 문제를 x제곱 플러스 1로 이 안에 있는 식을 얘로 나누어서 그걸 선생님이 a, b로 잡고 그거 삼성하고 그렇게 문제를 풀었잖아. 기억 안 나?
그러니까 지금 이야기를 지금 자꾸 하는 게 뭐냐면 이런 어떤 조그만 어떤 그 안쪽에 있는 이런 놈들을 미리 너무 복잡하니까 이 식으로 미리 나눠버려. 그러면 그런 어떤 놈들을 가지고 있는 놈들은 다 의미가 없는 거야. 결국은 x 더하기 3의 제곱이라는 그것을 이것으로 나머지하고 똑같다. 이런 말의 뜻이라고 결론으로. 이게 그러니까 이게 앞에 우리 센 C에 나온 내용하고 사실은 내용이 똑같아. 너가 잘 이해를 못해서 그런 것 뿐이지. 그러니까 계속 문제를 풀면서 생각을 해야 되는 거야. 어떻게 해야 분명히 상식적으로 생각을 해봐봐. 아무리 블랙라벨이 어려워도 센 C까지 풀었는데 센 C하고 연결이 안 되는 문제가 몇 개 없어 수학에서는. 그러니까 이 블랙라벨 안 풀어도 돼. 솔직히 말하면. 문제란 센하고 서너 번 문제를 풀면 이게 이해가 되거든. 뭐 선생님 뭐 블랙라벨 뭐 쳐다봐서 내가 이런 대답을 할 수 있겠어? 아니잖아. 그냥 보면은 이건 우리가 어디서 풀어본지 하는 문제. 이런 생각을 하는 거야 항상. 그러니까 내가 그래서 자꾸 너한테 쌤을 지금 제대로 문제를 풀고 있냐 라는 말을 선생님이 자꾸 물어본 이유는 먼 교재 하나를 똑바로 문제를 풀잖아. 그럼 다른 교재가 다 연결이 된다니까. 그러니까 많은 교재를 푸는 게 중요한 게 아니야 사실은. 한 교재를 정확하게 이해하는 게 중요한 거지. 그런데 그게 안 되기 때문에 다른 교재를 또 푸는 거야. 그게 잘 안 되기 때문에. 그러니까 자꾸 고민을 하고 생각을 해야 되는 거야. 이게 어디에서 나왔지? 항상 생각을 해야 돼. 이게 어떤 문제를 근거로 하고 있지? 이런 생각을 항상 해야 된다고. 전혀 생판 모르는 문제가 나오지는 않는다고. 반드시 너가 문제를 풀어봤을 만한 내용이 나온다 이 말의 뜻이야 선생님이. 그러니까 문제 한 문제 한 문제를 정성스럽게 문제 푸는 게 되게 중요하다고. 생각하고 고민하고 뭐가 문제일까를. 그래야 뭐가 늘어오고 생각이 느는 거야. 이 세상을 바라보는 시각도 마찬가지인 거야. 삶이 다 마찬가지야. 그래서 뭐냐? 고민하고 생각을 해보라고. 이게 뭐지? 왜 이런 문제를 했을까? 자, 다음에 5번으로 가면 될까요? 5번. 자, 세계실수 XYZ가 가를 봤더니 X, Y, Z 중 적어도 하나는 뭐다? 1, 2다. 그러니까 하나 이상이 1이라는 소리야. 하나만 1이든. 그러니까 모두 다 1이 아닌 경우는 없다 이 말의 뜻이야. 전체의 경우에서. 그 다음에 나를 봤더니 나가 뭐가 되냐? X 더하기 Y 더하기 Z라고 하는 것이 X의 제곱, Y의 제곱 더하기 얼마? Z의 제곱과 똑같고 X, Y, Z다라고 하는 게 뭐가 돼? 8분의 3일 때 X 더하기 Y 더하기 Z의 값을 구하시오 했습니다. 이 문제 어디서 본 거 같지 않아? 셀에 나와 있네, 셀. XY 이것들은 적어도 하나는 3이다. 이 문제에 있을 때 네가의 값을 구하라. 이 문제가 있어요. 없는 게 아니고. 문제 푸는 방식들은 다 다를 수는 있어. 하지만은 전혀 우리가 안 받거나 그런 문제에 일리가 없다고 상식적으로. 그러면 여기 한번 봐보자. 여기에서 문제를 이렇게 생각을 한번 해보자고. 봐봐. 적어도 하나는 1이 되니까 하나 이상이 1이라는 소리야. 그러면 뭐 X든 Y든 Z든 하나는 1이다 이렇게 놔둔 거에 아무런 너도 의구심을 들지는 않겠지. 최소한 그렇게 문제를 푼다 하더라도 틀리지는 않겠다. X, Y, Z가 다 1이라고 생각을 한다면 얘는 같을 수 있지만 다 곱하면 8분의 3 이게 어긋나잖아. 그러니까 세 개 다가 1일 리는 없을 거라고. 그러니까 하나가 1이거나 두 개가 1이거나 둘 중에 하나밖에 없어요. 하나가 1이거나. 그러면 예를 들어 Z 값이 1이라고 한번 봐볼게요. Z가 1이다. 물론 X가 1이다, Y가 1이다. 뭐 셋 중에 하나만 하면 돼요. 근데 이제 뭐 우리 보통 S, Y, Z 나와 있으면 뭐
예, XY로 문제를 풀지 XY, Z로 문제를 풀지는 않거든요. 그러니까 Z는 1이다. 그러니까 나는 셋 중에 하나가 1이다라는 걸 이용해서 지금 문제를 풀려고 하는 거예요. 그러면 당연히 뭐가 되냐고 여기는 이거 없어지고 x 더하기 y는 x의 제곱 더하기 얼마? y 제곱이 되고 그 다음에 이거의 결과는 x 곱하기 y는 8분의 3이다. 이 말의 뜻이겠지. 그리고 내가 지금 구하고자 하는 것은 x 더하기 뭐 이거의 값을 지금 구하고자 하는 거지. 그러면 이 값은 뭐는 x의 제곱 더하기 y의 제곱은 뭐가 되니? x 더하기 y의 전체 제곱 마이너스 2xy 이렇게 되겠지. 그러면 이거의 값과 이거의 값은 지금 똑같다. x의 제곱 이건 똑같다는 소리야. 그 다음에 이거의 값이 지금 8분의 3이야. 그러니까 얘를 우리 t라고 하면 t의 제곱. 여기는 뭐가 돼? t. x 더하기 y를 내가 t라고 놨으면 t의 제곱. 여기는 t. 여기는 뭐가 돼? xy는 8분의 3 이렇게. 8분의 3 이렇게 되지. 그러니까 뭐가 돼? 4분의 3이 되겠지. 나 지금 뭐만 구하면 돼? x 더하기 y만 구하면 되잖아. 그러니까 여기서 뭐만 구하면 돼? t의 값만 구하면 되는 거지. 답이. 이해돼? 그러니까 결론적으로 t의 제곱 마이너스 얼마? t 빼기 얼마? 4분의 3. 문제는 뭐 4를 곱하기 4t의 제곱 마이너스 얼마? 4t 빼기 얼마? 3은 0. t, 2t 안 될 거 없고 2t, 2t 1, 3 여기에 마이너스. 이해됐어요? 근데 여기 이거의 값이 음수가 나올 리가 없을 거 아니에요. 실수라면. 그러니까 당연히 t의 값은 2분의 3이 되겠지. 뭐가 돼? 그래서 여기가 지금 구하고자 하는 것은 이 값을 나 Z1이라고 나왔고 x 더하기 y를 t라고 나왔는데 그 값이 2분의 3이라고. 답은 뭐가 돼? 2분의 5라는 답이 나오겠지. 이해돼요? 네. 아 물론 뒤쪽에 답안지는 나처럼 안 풀었겠지. 뭐 걔가 뭐 나처럼 풀었겠어. 아 근데 이렇게 풀었냐고 뭐 어떤 내가 따지는 어떤 규칙에 이해가 되는 게 없단 말이지. 그러니까 아 이게 답이다 이렇게 확신할 수 있는 거야. 아까 어떤 마커를 푸는데 아주 이상한 문제가 나왔어. 그냥 문제 잘못 낸 거예요. 제가 봤을 때는. 아니 어떻게 x의 4승 더하기 y의 4승 더하기 z의 4승이 음수라는 답을 이게 마이너스 7인가가 답이 나왔어요. 이런 문제를 내면 안 되죠. 이게 그런 실수가 어디가 있어요. 상식적으로. 근데 그걸 봤더니 이게 답이야. 미친놈 아니야 그거? 또라이 새끼입니다 내가 봤을 때는. 야 그런 상식에 어긋난 문제를 내면 안 되는 거예요. 어이 우리 친구야 제발 좀 집에 가가지고 안 되는 거 2번, 3번, 4번 문제를 풀어봐야 된다니까? 안 풀어보면 의미가 없어. 선생님 지금 무슨 말 하는지 알겠어? 아 풀어봐야 돼. 그걸 너클로 만들어야 이 사람은 실력자가 되는 것이지 뭐 가만히 있으면 실력자가 되겠냐. 문제를 풀어보고 안 되면 저 선생님이 유튜브 항상 올려놓잖아. 문제 보면서 또 생각해보고. 얼마나 좋아. 유튜브로 다 올려주는데. 고민해보고. 아, 왜 이 선생님은 이런 생각을 할 수밖에 없었는가. 하는가. 그 생각을 이해하려고 노력을 해야지.
됐어요? 자, 그 다음에 8번 문제 봐보십시오. 8번 문제, 뭐, 일단 이렇게 나와 있을 때, A, B, C의 값을 구하시고, 그러면, 너가 제일 먼저 손에 가는 건 얘를, A 더하기 B 더하기 C의 전체적 마이너스 2에 A, B, B, C, C, A가 된다. 라는 사실은 이해하고 있을 거야. 그러면 이거의 값이 지금 뭐가 되니까, 루트 3이 되니까, 뭐가 되겠어? 제곱을 해주면 뭐가 돼? 3이 되겠지? 그러니까 이걸 이쪽으로 이동을 해주면 뭐가 되니? 자, 여기 3이 되고 얘가 1이 되니까 넘어오면 이거의 결과는 뭐가 될 수밖에 없어? 1이 될 수밖에 없지. 그러니까 이 말의 뜻은 A, B, B, C, C, A의 값이 1이다. 그럼 이제 너 머릿속에는 이거하고 이걸 알았을 때 이거를 풀어야 되겠다. 이 생각이 있는 거지. 여기까지는 이해가 됐을 거야. 아마 너도 그렇게 문제를 풀려고 노력했겠지. 그러면 이제 너가 생각을 했을 때는 선생님 이런 걸 알았을 때 A, B, C하고 이런 것이 연결될 수 있는 방법은 A의 삼성 더하기 B의 삼성 더하기 C의 삼성 마이너스 3 A, B, C가 나 뭘로 표현할 수 있다는 사실 알아? A 더하기 B 더하기 C에 뭐가 되겠어? A제곱 더하기 B제곱 더하기 얼마? C제곱 마이너스 AB 마이너스 BC 마이너스 CA 이렇게 연결되어 있는 거 내가 알아요. 그러니까 이거하고 ABC 연결되는 건 저는 이런 공식밖에 모르는데요. 그럼 이걸 구하려면 A의 삼성, B의 삼성, C의 삼성 따구해야 되거든. 그러니까 이것이 미지수가 나오니까 도저히 구하기가 어렵단 말이지. 그러면 이게 아닌 무언가가 들어있겠다. 이 생각까지는 할 수 있어. 여기까지는 이해됐지. 그런데 공고를 봐보니까 이 놈과 이 놈의 값이 똑같아. 그러니까 여기가 뭐가 된다는 소리야? 0이 된다는 소리지. 그러면 이것을 즉 A의 제곱 더하기 B의 제곱 더하기 C의 제곱 마이너스 AB 마이너스 BC 마이너스 CA가 0이 이거의 값과 이거의 값이 서로 똑같으니까 이거 계산하면 0이다라는 사실을 안단 말이지. 그러면 이걸 우리 식에 변형할 수 있지? 2분의 1의 경란이 A 빼기 B의 제곱 얼마가 돼? B 빼기 C의 제곱 C 빼기 A의 제곱 이것이 0이래. 실수래. A, B, C가 실수래. 각각의 실수를 제곱을 해서 0이 됐단 말은 0 되고 0 되고 0 되라는 소리야. 그러니까 A, B, C가 똑같으시오라는 그런 말의 뜻이겠지. 그러니까 이 말에서 A, B, C가 똑같으시오? 똑같으니까 뭐가 되냐? A의 값 자체가 3분의 루트 3이 될 수밖에 없다 이 말이지. 그러니까 3분의 루트 3, 3분의 루트 3, 3분의 루트 3을 곱하기 하는 소리야. 그러니까 뭐가 돼? 3분의 루트 3에 뭐가 돼? 삼성 이렇게 되겠지. 27분의 3 루트 3, 9분의 루트 3 이렇게 되겠지. 답은 뭐가 돼? 9분의 루트 3 이게 바로 답 되겠지. 이런 문제 나오면 맞추라는 소리야. 맞춰라. 이런 생각까지 할 수 있어야 된다. 이거 지금 이야기하고 싶은 거야. 지원아, 너 지금 이렇게 뒤로 빼고 있으면 너 고등학교 가면 폭망한다니까. 선생님이 자꾸 지금 너를 다그치는 것을 겉해가지고 좀 미안하긴 하다마는 뒤로 내빼면 안 된다니까. 아니 공부라고 하는 게 너하고 공부 사이 관계지 뭐 너하고 뭐 누가 사이에 끼어가지고 공부하는 게 아니잖아. 그러니까 공부를 할 때 미친 듯이 공부를 해야 돼요.
그 사이에 누구 뭐 눈치 보거나 이런 게 그럴 내용이 뭐가 있어. 사람이 별로 싫으면요 공부라도 잘하시면 돼요. 사람 잘 사귀면 뭐 하면 돼요? 나중에 장사하시면 돼요. 선생님은 사람을 별로 안 좋아해서 공부를 시작한 거예요. 왜냐? 나이 먹고 어디 취직을 해야 되겠는데 나는 그런 자신이 없겠더라고. 그래서 혼자도 돈 벌어먹고 살 수 있는 길이 뭘까라는 생각이 든 거죠. 그게 이제, 그래서 내가 이제 처음에 공대를 갔어요. 연구 뭐 이런 거 하면 되니까요. 그러면서 이제, 학생들은 또 괜찮더라고. 그러니까 나의 어떤, 그러니까 너도 생각이 있을 거 아니야. 분명히 생각이 없이 뭐 살지는 않을 거 아니야. 근데 공부를 너 지금 이렇게 하면 안 돼. 그럼 망해. 너 아직 잘 이해를 못 하는 것 같은데. 2월달에 지금 이 사람 지금 절반이 갔어요. 절반 이미. 근데 공부를 이렇게 허접하게 공부를 해오면 돼? 이건 내가 너를 뭐 나만하고 싶어서 나만한 게 아니야, 이게. 지금 너 좀 오해하면 안 되는 이유가. 공부는 누가 너한테 뭐 눈치를 주거나 너하고 공부하고 기싸움 하냐? 그럴 일이 있는 것도 아니잖아. 얼마나 좋아. 공부는 내가 하면 되는 거니까. 근데 사람과 사람 사이 관계는 감정 싸움도 해야지, 막 머리 싸움 해야지, 이게 미묘한 게 너무 많아요. 근데 나는 별로 그런 걸 내가 좋아하는 스타일이 아니야. 감정 소모하는 걸 별로 좋아하는 그런 스타일이 아니다 보니까, 차라리 공부를 해야 되겠다. 그래서 그렇게 공부를 시작한 거예요. 근데 이 공부를 할 때 이렇게 허접하게 공부하면 큰일 납니다. 너 기껏 해봤자 뭐 어디 전남대밖에 더 가겠어, 그러면? 물론 전남대가 나쁘다라는 개념으로 지금 이야기하려고 하는 게 아니고, 그래도 뭔가를 공부를 해서 내가 바꿔놓고 살겠다라고 생각하면, 최소한 저기 서울에 있는, 식계 대학 안에는 가야 될 거 아닙니까? 그래야 뭘 공부를 해서도 먹고 살 수 있는 길이 생기는 것이지, 그래야 또 이 사회생활을 할 때 뭐 하는 거예요? 조금 우위에 있는 거예요. 뭐 우리나라에 좀 이상한, 그게 우위에 있어야 될 내용도 아니겠지만 어쩌나 그렇다고요. 보는 시선. 현실은 그렇다고, 현실. 그러니까 내가 지금 자꾸 우리 지원이한테 하는 이야기는, 지원이를 내가 남을 해서 내 얻은 게 뭐가 있겠어요? 하지만 공부를 이렇게 하면 너 망한다는 이야기를 지금 자꾸 내 선생님이, 왜냐면 그걸 너무 잘 아니까 이야기를 해주는 거야. 뭔 말인지 이해됐어? 공부 조금 더 열심히 해보셔야 됩니다. 내 말을 꼭 명심하셔야 됩니다. 자, 다음에 10번 문제 갈게요. 10번 문제. 자, x의 제곱이 6 플러스 얼마? 2루트 5가 되고, 그 다음에 y의 제곱이 뭐가 돼? 6 마이너스 2루트 5. 이랬을 때 뭘 구하라고? x의 5승 더하기 y의 5승 분해. 뭐가 돼? 여기는 x의 3승 빼기 y의 3승, x의 3승 플러스 얼마? y의 3승. 이거의 값을 구하시오라는 문제가 나왔습니다. 이거 유사한 문제를 우리가 셀에서 풀어본 바는 있어요. 그러면 이거 나올 때 쌤이 항상 어떻게 하느냐면 합차를 항상 생각하라고 수도 없이 이야기했어요. 그러니까 결론적으로 x의 제곱 더하기 얼마? y제곱은 12가 되고, xy의 전체 제곱 66에 36에서 45 20을 빼라. 그러니까 16. 그러니까 xy는 뭐가 돼? 4이거나 빼기 4가 되는데, 양수 이렇게 나와 있으니까 x 곱하기 y는 4 이렇게 되겠죠. 한편 이 말의 뜻은 x 더하기 y 마이너스 뭐가 돼? 2xy. 여기 4이 8이 되고, 그렇죠? 여기 제곱인가요? 이거 x 더하기 y의 전체는 마이너스 2xy 하면 바로 여기가 12가 된다는 소리예요. 맞죠? 그렇죠? 그러니까 여기가 4이 8이 되고 넘어가니까 20이 되겠죠. 그러니까 x 더하기 y는 20이니까 뭐가 돼? 2루트 5, 4, 5, 20 이렇게 되겠죠. 여기까지 이해됐죠?
그러면 이제 여기에서 어떻게 할까라는 이제 뭐 생각인데, 시간을 좀 걸려서 그냥 문제를 풀까 아니면은 어떤 다른 생각을 해볼까라고 하는 건데, 근데 뭐 어쩔 수가 없는 거 없긴 해요. 바로 그냥 문제 하는 수밖에 더 있겠어요? 자, x의 삼성 더하기 y의 삼성 뭐가 되죠? x 더하기 y의 전체 삼성 마이너스 3xy의 뭐가 돼? x 더하기 y 이렇게 되겠죠. 네. 그러니까 뭐가 되겠어요? 얘는 제곱을 하면 뭐가 돼? 20. 그래서 뭐가 돼? 40 루트 5. 그 다음에 x파이는 4, 3, 12. 12에서 이걸 곱하기 하니까 뭐가 돼? 24 루트 5. 얼마가 돼? 16 루트 5 이렇게 되겠죠. 그렇죠? 그러면 이 말의 뜻은 x의 5승 더하기 y의 5승이라는 말의 뜻은 x의 제곱 더하기 뭐가 돼? y 제곱이 x의 3승 더하기 y의 3승 마이너스 뭐가 되지? x의 제곱 y의 3승 x의 3승 y의 제곱 뭐 이렇게 된다라고 제가 이건 여러 번 했으니까 네, 이건 알고 있잖아요. 어디가 돼? 여기 있네. 어디 있어? 여기 어디 있지? x의 제곱 더하기 y 제곱이 얼마였지? 여기 12. 그러니까 여기는 12가 되고 이건 얼마였지? 16루트 16루트 그 다음에 마이너스 얘는 xy의 x 더하기 y 이런 뜻이에요. 맞니? xy의 제곱 그러면 xy를 x 곱하기 y 어디 있어? x 곱하기 얘를 제곱을 해주니까 얼마가 돼? 여기는 16. 그 다음에 x 더하기 y는 얼마가 되냐? x 더하기 y는 2루트. 그러니까 여기가 뭐가 되니? 여기가 10 곱하기 16 루트 5. 그러니까 여기는 160 루트 5가 되겠죠. 이해돼요? 그 다음에 이것도 뭐가 되냐면 뭐 이건 어차피 구했을 것이고 여기가 160 루트 5가 되고 그 다음에 여기가 삼성 이게 얘네 16 루트 5가 되고 이게 약분 시켜주니까 10분의 x의 3승 빼기 y의 3승 이게 답이겠네. 네. 그렇죠? 그러면 x 빼기 y의 인수를 하니까 x의 제곱 플러스 xy 플러스 y 제곱이겠지. 그래서 x 빼기 y x의 제곱 더하기 y 제곱은 얼마? 12. xy는 얼마가 돼? 이거. 그러니까 얼마? 여기가 16 이렇게 되겠지. 그러니까 여기는 뭐가 돼? 10분의 16 x 빼기 y 이렇게 되겠죠. 이해돼요? 그러면 x 빼기 y 자 xy가 혹시 양수라는 말이 있니 없니? 있어요. 있습니까? 그럼 x가 클까 y가 클까? x가 크죠, 그렇죠? 그러니까 x 빼기 y는 당연히 양수가 되는 거예요. 그러니까 x 빼기 y를 제곱하고 루트를 씌워주면 돼요. 이해돼요? 그런데 이 말의 뜻은 사실은 x의 제곱 더하기 y 제곱 마이너스 2xy 이거 뭐 그냥 대입해도 될 것 같아서 이렇게 하는 거예요. 이거 지금 얼마나 되냐면 12가 되고요. 뭐가 돼? 12가 되고 xy는 4예요. 4, 2, 8 그러니까 4, 2가 되겠네. 2 이거의 값은 뭐가 돼? 이거의 값은 2가 된다. 그러니까 이거의 값이 2라고 2 약분시켜주니까 5가 되는데 답은 5분의 32가 되네. 5분의 32요? 예. 답이 아니죠. 5분의 16이 되네요. 약분시켜주니까 5분의 16. 약분만 잘해주면 5분의 16이라는 답이 있어요? 네. 뭐 약간 좀 시간은 걸리는데 이게 다르게 생각을 물론 할 수는 있어요. 근데 그렇게 생각할 시간에 그냥 우리 아는 대로 그냥 문제 빨리 풀어보는 게 낫지 않겠냐? 라고 생각을 해서 문제를 이렇게 푼 거예요.
무슨 말인지 이해됐죠? 다 됐어요. 됐습니까? 자, 11번 한번 가볼까요? 11번. 자, 오른쪽 그림과 같이 중심이 5이고 반점이가 4이다. 중심과의 P가 90도인 부채꼴 OAB가 이렇게 있답니다. 이게 이제 이런 어떤 여기서부터 여기까지 길이가 4가 되는 이런 놈이 존재한다. 이게 O, A, B 이렇게 되어 있습니다. 자, 이랬을 때 이렇게 연결을 했답니다. 그래서 이렇게 수선의 반을 내려서 여기서부터 여기까지 이렇게 선문을 내려서 이 안에 접하는 이런 원이 있겠죠. 여기가 뭐가 되냐면은 P, H, I 이렇게 있고 여기에서부터 여기까지 전체 길이가 4가 된다 이런 소리예요. 원의 넓이가 4분의 파이. 자, 이 원의 넓이가 4분의 파이란 말은 이 반지름이 얼마일까? 2분의 1 이렇게 되겠죠, 그렇지? 얘도 2분의 1, 얘도 2분의 1 이렇게 돼요. 무슨 말 하는지 이해돼요? 이게 다 얼마라고? 2분의 1이라고. 이렇게 됐을 때 지금 PH의 삼성 PH 여기를 그냥 A라고 할까? PH를 A 그 다음에 PI 여기에서부터 여기까지를 B라고 할게요. 나 지금 A의 삼성 더하기 B의 삼성의 값을 구하라 이 말의 뜻이에요. 그러면 쌤이 한번 물어봐 볼게요. A 자 여기에서부터 여기까지 이 길이는 여기서부터 여기까지 이 길이는 여기서부터 여기까지 길이랑 똑같아요. 얼마 되죠? A제부터 B제부터 루트 A제부터 무슨 엉뚱한 소리야. 4. 이 길이가 지금 4라고 4. 이게 4라고 4. 그러니까 A제곱 더하기 B제곱이 4, 4, 16이 된다 이런 소리야. 이해됐어? 그 다음에 여기 또 하나 주어져 있는 게 지금 뭐라고 지금 주어져 있냐면 뭐라고 주어져 있냐면 뭐라고 주어져 있는 거 손 없네? 자, 이 삼각형의 면적은 어떻게 구할까? 이 면적은 2분의 1 AB 이렇게 구하겠지. 근데 우리 이 어떤 삼각형이 됐든 삼각형이 내적하는 이런 원이 있으면 면적은 이게 뭐 예를 들어서 A, A가 B, A가 C라고 하고 어떤 삼각형의 어떤 면적은 이렇게 구할 수 있는 거야. 2분의 1 A야, 2분의 1 B야, 2분의 1 C야.
무슨 말하는지 이해됐어? 네. 그러니까 이 면적은 2분의 1 뭐가 돼? B 2분의 1 B 2분의 1 2분의 1 A 2분의 1 이해돼? 2분의 1 4 2분의 1 4 다시 한번 여기에서부터 이거 곱하기 이거 이게 2분의 1이니까 2분의 1 곱하기 4 2분의 1 여기서 뒤에 제일 뒤에 나와 있는 2분의 1은 뭐지? 바로 이 반지름 R이 되는 거야. 이해돼? 여기 지금 반지름 R이 다 이게 다 2분의 1이라고 이게 다 2분의 1이라고 이런 것이. 그러니까 이렇게 되는 거야. 그래서 2분의 1 다 없어져 이렇게 주면은 여기는 2분의 1 A 더하기 B가 되고 이거 계산하니까 여기는 2가 되겠네. 그러니까 플러스 얼마? 2 이게 A, B다. 뭐 이런 형태가 되겠죠. 뭐 다학교 잘못했으면 이야기하시면 됩니다. 그래서 결론적으로 2를 곱하면 2 A, B는 A 더하기 B 플러스 얼마? 4 이렇게 돼요. 그래서 얘는 뭐가 된다? A 더하기 B의 전체적 마이너스 2AB 이렇게 돼요. 이해됐습니까? 내가 지금 구하고자 하는 게 뭐지? 내가 지금 최종적으로 구하고자 하는 게 뭐야? A의 삼성 더하기 B의 삼성이죠. 그렇죠? 뭐라고? A의 삼성 더하기 B의 삼성 이건 어떻게 구하면 돼? A 더하기 B의 전체 삼성 마이너스 3 A, B의 뭐가 돼? A 더하기 B 이렇게 돼요. 그러니까 A, B 얘를 A의 값은 아니면 얘를 고쳐버릴까? EAB. 그래, EAB 대신 A를 갖다 대입할 수 있어. 이번에 좀 뭐가 되냐면 16은 뭐가 돼? A 더하기 B의 제곱. 마이너스 EAB 대신 A를 갖다 대입하자니까? 그러니까 뭐가 돼? 마이너스 A 더하기 B 플러스 얼마? 4. 이렇게 되겠지. A 더하기 B를 T라고 생각해. T의 제곱. 마이너스 T 빼기 얼마? 4는 16 이렇게 돼. 넘어가죠. T의 제곱. 마이너스 T. 빼기 20은 0, 4, 5, 20. 여기에 마이너스. 그렇죠? 여기서 A, B는 다 양수일 거 아니야. 그래서 A 더하기 B는 당연히 양수가 될 수밖에 없죠. 그래서 A 더하기 B는 바로 5가 될 수밖에 없습니다. 그러면 A 더하기 B가 5가 되니까 9가 되니까 A, B는 2분의 9가 되겠네. 뭐가 돼? A, B는 2분의 9가 된다. 따라서 A 더하기 B 5 뭐가 돼? 125 마이너스 다학교 잘못했으면 이야기해 주시면 됩니다. 이게 A 더하기 B가 5라니까 15 곱하기 얼마? 2분의 9 이렇게 되겠지. 그래서 2분의 250에서 빼라 뭐가 돼? 143가 954 145인가? 945 135인가? 945니까 135가 되겠지. 그러니까 2분의 뭐가 돼? 115 이렇게 됩니다. 2분의 115 있습니다. 아니 11번까지밖에 안 풀어왔단 말이야? 아 미쳐버리겠네요. 일단은 유튜브는 끕니다.